Blackpink in your area? 죄송해요, 죄송합니다. 안녕하세요. 죄송해요, 죄송합니다. 안녕하세요.ドームライブで필요한 것은必要なものはチームワーク。チームワークです。チームワークですから、ここでですね、ブラックピンクのチームワークは違う大丈夫ですよ。はい、もう皆さんね、くしゃみがあったり、人形を落としたり大変なことになってますけど、はい、大丈夫です。 이 얼굴 하얘 너무 귀여워. 일단 이거를 시작하겠어 그러면 메인으로. 같이 하고. 치야 그거를 치야. 막 근데 나 진짜 블링크 할게요. 또 셋. 아 진짜로 진짜. 아, 언니 진짜 되게 이해할 때마다 되게 안 나와. 나 엄청 저거 엄청 웃어.